হরে কৃষ্ণ, রাধে রাধে। শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর আন্তর্জাতিক ধর্ম সম্মেলনর ভক্তবৃন্দ বারো শ্রোতা যেতা শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ শ্রবণ করতারা, হাবির শ্রীচরণে কোটি কোটি ভক্তি কাত করুরি। দীর্ঘদিন পরে আমি ভারতবর্ষর আসাম মাটিত রাজধর্ম আহানাত ব্যস্ত থানার কারণে চৈতন্য ভাগবত সংঘ নিয়মিত পাঠখানি বন্ধ আছিল, আলোচনাও বন্ধ আছিল। রাজধর্মহান লমনির পরে এবাকা আমার পাঠ আরম্ভ অইল এবং নিয়মিত আলোচনা আমারতা চলিয়া যিতইগা। বৈষ্ণব গিরিগিথানি, হাবির শ্রীচরণে কোটি কোটি ভক্তি কাত করুরি। রাজধর্ম এহান আমার মানব সভ্যতার নিয়ামপারা প্রয়োজনীয়। আমি যদি ভারতবর্ষ বুলতারা দেশ এহানাত, যে দেশহানাত সংবিধান আহান লেপয়া আছে, ঔ সংবিধান উহানাত নিজস্ব ভাষা, নিজস্ব সংস্কৃতি, নিজস্ব আচার আচরণ এবং নিজর স্বতন্ত্রতা রক্ষা করানির সুযোগ উহান আমি পাসিহান। আমি পাসি সার্বভৌমত্ব, আমি পাসি সমাজবাদ, আমি পাসি ধর্মনিরপেক্ষতা এবং আমি গণতন্ত্র, প্রজাতন্ত্রহান আমি পাসি। এহানর লগে লগে আমি পাসিতা আমার মৌলিক অধিকার। শোষণর বিরুদ্ধে টটরানির অধিকার, অন্যায়ের বিরুদ্ধে সংগঠিত অনার অধিকার, নিজর সমাজহানরে প্রতিষ্ঠা করানিকা আমারতা সংবিধানহানে আমারে ঐক্যবদ্ধ অনার কা বুলিয়া মৌলিক অধিকার বুলতারা উহানাত থদিয়া গেছে। Right to organize, right to speech, right against exploitation, right to cultural remedies. এতা আমার সংবিধানহানাত আমারে দিয়া গেছেগা। প্রত্যেক ভারতীয় নাগরিক আগ সংবিধানহান হারপানি থক এবং সংবিধানহানরে মিলিয়া কাকি কারানি থক। অতএব উহানরে ইয়া করিয়াই আমি আমার গণতান্ত্রিক দেশ এহানাত, যে দেশহানাত প্রজাতন্ত্রর গজহানাত, প্রজার ভোটাধিকারর গজহানাত, অধিকার সাব্যস্তর দেশ এহানাত, আমি যেসাদে পালি দেনাহান সচেতন অইয়া পালি দিয়ার, আমি শ্রাদ্ধ কর্ম যেসাদে সচেতন অইয়া করিয়ার, দেবকর্ম যেসাদে সচেতন অইয়া করিয়ার, উসাদে রাজনীতি এহানও আমারতা সচেতন অইয়া করানি লাগে। কোনো কোনোগই মাত্তারা যে ধর্মর পথে আটারা মানুয়ে রাজনীতির পথে আটানি থক নেই। তার মানে ধর্ম এহান কিহান হার না পিতারা উতাই এ কথাহান মাত্তারা। ধার্মিক মানু উতাই রাজনীতি করানি থকতা। যেগরাং কালচারাল নলেজ নেই, যেগরাং আমার সামাজিক তত্ত্ব হার না পিতারা, যেতাই মানুর মানবিকতা হার না পিতারা, যেতাই ধর্মীয় সংজ্ঞা হার না পিতারা, সমাজতান্ত্রিক হার না পিতারা, উতাইতে কে রাজনীতি করতাইতা? আমার মনুসংহিতা লেরিক উহানাত মনুয়ে কিতা বুলেসেতা? ব্রহ্মং প্রাপ্তেন সংস্কারং ক্ষত্রিয়েণ যথাবিধি সর্বস্যৈষ যথান্যায়ং কর্তব্যং প্রপলায়নম্। যেগরাং ব্রহ্মজ্ঞান নেই, উগই রাজনীতি করানি থক নেই। যেগরাং উপনিষদর জ্ঞান নেই, উগই রাজনীতি করানি থক নেই। যেগরাং গীতা জ্ঞান নেই, উগই রাজনীতি করানি থক নেই। কারণ রাজনীতি এহান রূপা কামানির জিনিসহানও নাগই, রাজনীতি এহান অহংকার দেহানির জিনিসহানও নাগই, রাজনীতি এহান নিজরে প্রতিষ্ঠা করানির জিনিসহানও নাগই। রাজনীতি এহান কিহান বুললে যেহান মহাত্মা গান্ধী করেছিল উহান। ভারতবর্ষর সনাতন ভারতবর্ষ এগরে স্বাধীন করানি, ভারতীয় মানুয়ে নিজর পায়ে নিজে উবা পারানি, মানুর মানবিকতা, এতার কা বুলিয়া মহাত্মা যে রাজনীতি কি জিনিসহান দেহা দিয়া গেছেগা, এবং চাণক্যই চন্দ্রগুপ্তরে রাজাগো করিয়া দেহা দিয়া গেছেগা। বিশ্বামিত্র মুনিয়ে হরিশ্চন্দ্ররে শাসন করিয়া দেহা দিয়া গেছেগা। এবং রামচন্দ্র 14 বৎসর বনবাস লম করিয়া যেবাকা অযোধ্যায় ফিরিয়া আসিল বাকা, তার গুরুদেব বিশ্বামিত্র মুনিরে না হমাদেসে বুলিয়া বিশ্বামিত্র মুনিয়ে রাজধর্মহান রক্ষা না করল বুলিয়া ধিক্কার দেছিল রামচন্দ্ররে। এহান ডাঙর ইতিহাস আহান। গতিকে ধর্ম লগে রাজনীতি অঙ্গাঙ্গিভাবে জড়িত এবং ধর্মীয় মানু তাই রাজনীতি করানি লাগে না। ধর্মহানরে, সংস্কৃতিহানরে, সামাজিক নীতিবোধ, দায়বদ্ধতা এবং মানবিকতা শিক্ষা লনার পরেই গিয়া জনসেবার কা বুলিয়া রাজনীতিত আহানি থক। এহানেই ভারতবর্ষর সনাতন হিন্দু ধর্মর নীতিহান, যেহান রামচন্দ্রই সংস্কার প্রাপ্ত অইয়া অযোধ্যা রাজা অইয়া ভারতবর্ষ শাসন করেছিল। ভগবান শ্রীকৃষ্ণই হাব্বি শিক্ষা লম করিয়া দ্বারকা রাজ্য সংস্থাপন করিয়া ভারতবর্ষ শাসন করেছিল। হরিশ্চন্দ্র মহারাজাই ভারতবর্ষ শাসন করেছিল। ভরতে বেয়ক রামচন্দ্রর খরমহান সিংহাসনাত থইয়া 14 বৎসর শাসন করিয়া দেহা দেছিল যে ধর্মীয় নীতির ভিতরে থাইয়া যেগো রাজনীতি করে উগই হাবির গজর। ভক্ত প্রহ্লাদ, ভক্ত প্রহ্লাদ হইতে পারে, কিন্তু ভক্ত প্রহ্লাদও ভারতবর্ষ শাসন করেছিল রাজা। ধ্রুবরে আমি ভক্ত ধ্রুব বুলিয়ার হাইহান, ধ্রুবও ভারতবর্ষ শাসন করেছে রাজা। এসাদে চিন্তাধারা এতারে মুঙহানাত দিয়া আমি সমাজ সেবার কা বুলিয়া, ভগবত প্রাপ্তির কা বুলিয়া যেসাদে আমি ঈশ্বর ভজন করিয়ার উসাদে ঈশ্বররাঙও আমি মাগিয়ারতা যেন নিপীড়িত লাঞ্ছিত জাতি আহান, সমাজ আহান, তার মৌলিক অধিকারেত্ত বঞ্চিত সে যে সমাজ আহান, ঔহানও পৃথিবীর বুকে দশর মিমাঙে থানার কা বুলিয়া, ক্ষমতার কা বুলিয়া তানু লড়াই করানি লাগে। এহানরে যদি আমি না বুলিয়ার, তাহলে তো শ্রীমদ্ভগবদ্গীতা ধর্মগ্রন্থে ভগবান শ্রীকৃষ্ণই মাতেসে কথাও তো আমি না বুলতাঙাই। স্বধর্ম রক্ষার কা বুলিয়া, ভারতবর্ষের সনাতন ধর্ম সংস্কৃতিহান ধ্বংসর গাউহানাত্ত জিংতা অনার কা বুলিয়া ভগবান শ্রীকৃষ্ণ অর্জুনরে যুদ্ধ করানিকা মাতেসে। এবাকাতে অস্ত্র লকরতারা যুগহান, এবাকা বৈষ্ণব অস্ত্র, ব্রহ্মাস্ত্র এরা দেনার যুগহান নাগই নাই। এবাকাতে গণতন্ত্রে ভোটাধিকার প্রয়োগের মাধ্যমে ভোট উহানেই ব্রহ্মাস্ত্রগ, ভোট উহানেই বৈষ্ণব অস্ত্রগ, ভোট উহানেই পাশুপত অস্ত্রগ, যেত অস্ত্র তা হাব্বি ভোটহান। অতএব শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর সভাপতিগ হিসাবে, ধর্মীয় প্রবচক আগ হিসাবে, কোনো কোনো মানুয়ে রাজনীতিত অংশগ্রহণ করানি থক নেই বুলিয়া মাত্তারা। ঔহানর গসানাত প্রতিক্রিয়াহান ব্যক্ত করানিকা বুলিয়া আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘত আহি। আমি শাস্ত্রর বাহিরে কোনো কথা না টটরিয়ার, শাস্ত্রর বাহিরে আমি কোনো কাকেই না কারিয়ার। শাস্ত্রহানেই আমার পথপ্রদর্শক এবং শাস্ত্র বাক্যহানেই আমার জীবনে আরাধ্য বস্তুহান। তদ্বিদ্ধি প্রণিপাতেন পরিপৃষ্টেন সেবয়া উপদেক্ষ্যন্তে তে জ্ঞানং জ্ঞানিনঃ তত্ত্বদর্শিনঃ। জ্ঞান এবং তত্ত্বদর্শী পথপ্রদর্শক গ্রন্থের মধ্য দিয়েও আমি পেয়ার, সাধু সঙ্গের মধ্য দিয়েও আমি পেয়ার, গুরু দক্ষিণ দীক্ষার মধ্য দিয়েও আমি পেয়ার। ঋষি অরবিন্দ গাছি, নেতাজি সুভাষচন্দ্র বাসি, বাল গঙ্গাধর তিলক গাছি, বঙ্কিমচন্দ্র গাছি, মহাত্মাজি গাছি, ক্ষুদিরাম বসু গাছি, যদি গীতা না পাকরলাইস, উপনিষদ না পাকরলাইস, এবং প্রত্যক্ষভাবে মন্দিরে থায়া যদি হুদ্দা মালা জপ করিয়া থাইলাইস, আরতি করিয়া থাইলাইস, উতাইলে ভারতবর্ষ এবাকাও পরাধীন হইয়া থাইলিস। আমার অন্তরাত্মাগ গীতাহানে দুই প্রকার বলেছে। ভজনর দেহাগ আছে, ও ভজনর পথে সুস্থ হইয়া থাকব। ও ভজনর দেহাগত আমি কোনোদিন বাধা না দিয়ার। মহারাজনীতির হাদিয়েদেও আমি একাদশী বন্ধন আসি, নিত্য কৃষ্ণ নাম কীর্তনেত্ত বন্ধন আসি, সদাচারেত্ত না বাগেছি। মর হৃদি মন্দিরে যে গোবিন্দ আছে ও, যেগ মি গৌড়ীয় বৈষ্ণব ধর্মে গুরু পরম্পরায় যে মি নামহান পাসু, ও মোর ভজনীয় বস্তুহান। কিন্তু ভৌতিক, অধিভৌতিক, আধ্যাত্মিক এ তিনহান জগতর ভিতরে আমারতা ভৌতিক জগত উহানও খানি খেয়াল করানি লাগে, অধিভৌতিক জগত উহানও খেয়াল করানি লাগে, আধ্যাত্মিক জগত উহানও খেয়াল করানি লাগে। ভগবান শ্রীকৃষ্ণ গীতায় কিতা বলেছে, যেগ হুদ্দা আধ্যাত্মিকতাত মজিয়া ভৌতিক, অধিভৌতিক সম্বন্ধে জ্ঞান না থর, উগ পরিপক্কগ নাগই। মি আধ্যাত্মিকতার জগতে গেলুগা অর্থ এহান নাগই যে মি ন্যায় অধিকার, সত্য প্রতিষ্ঠার সংগ্রাম না করানি। উসাদে শিক্ষা আমার শাস্ত্রই না দেসে, উসাদে শিক্ষা আমার বেদই না দেসে, উপনিষদে না দেসে। আমি যে সমাজহানাত জরমসি, এ সমাজ এহান স্বাধীনতার ফুয়াত আমি না পাসি সমাজহান। না আমি ভাষাহানল লেরিক তামকরে পারলাং, না আমি আমার ভাষাহানল রেডিও টেলিভিশনে এলাদে পারলাং, না আমার ভাষাহানে সংবিধানর কোনো অধিকার আহান পানা পারলাং। যেহানি পাসি উহানি হারানির পথে আমি সালসি। আমার সৌজিপুতে বীরত্ব শিক্ষা না হিকলা, আমার সৌজিপুতে খাদ্য, সদাচারী খাদ্যর প্রতি আকৃষ্ট অসিলা। সমাজ এহান এবাকা সদাচারীতে দূরের কথা, সমাজর বিপরীত খাদ্য খেতে ডর না পিতারা, দালালি করিয়া, দাসত্ব করিয়া জীবন কাটিতে ডর না পিতারা। এ পরিবেশ এহান আমার সমাজহানাত হমিলে হানতে হাইহান নাই। এর একমাত্র কারণহান কিহান, আমার সৌরে আমি মালঠেপে গীতা পাঠ না হুনুইলাং, উসাদে পরিবেশ আহান না হংকরলাং। আমার সামাজিক সংগঠনে পদবীর কৌলিল নিজর অহংকার দেহুয়ানির উগদে মত্ত অনার কারণে সমাজর বিপরীতমুখী মানু তাই সংগঠন দখল করিয়া থনার কারণে আমি সংস্কার জিনিস এহান জাতীয় সংগঠনত্ত পানার কথা উহান হপনহান অইয়া থাইল। বরং এ জাতীয় সংগঠন এতার কারণে আমি সামাজিক অধঃপতনেদে গেলাঙ্গা। যে কারণে আমার সমাজে দাসত্ব করানির চিন্তাধারাহান এমন ডাটইয়া হমাসে, নিজর চিন্তা করানি, নিজর মানুগ বুলিয়া লেপ পারানি, উহানাত্ত আমি নিয়াম পারাই দূরইয়া থাইলা। যেহানর ফলস্বরূপ আমি নিয়াম পারা ভুগিয়ার এবং ভবিষ্যতে আরতাও ভুগতাঙাই। যদি এবাকার গাই আমার জাতীয় সংগঠন, সমাজর চিন্তাশীল মানু, আমি আধ্যাত্মিক পথে গদে গীতা পাঠ, শাস্ত্র পাঠ, আচার আচরণ, খানা পেনা, এতার ভিতর দিয়ে যদি বিপ্লব আহান আনে নোয়ারিয়ার, উতাইলে সিংহ টাইটেল উহান, টাইটেলহান ইয়া থাইতই। এবাকা পেয়া সিংহর ভূমিকা লইয়া উবা করার সংখ্যাহান আমার সমাজে নেই অকরলা। কোনো কোনো মানুয়ে মুঙে আয়া টটরানি পেয়া ডর পেইতারা। প্রতিবাদ করানি মানতে দূরের কথা, হার মেইথংহান পেয়ানি পেয়া ডর পেইতারা। এসাদে চিত্র আমি দেখলাম। তো শাস্ত্র জ্ঞান, উপনিষদ জ্ঞান, গীতা জ্ঞান, এতা হুদ্দা লেরিক দেনার জিনিসহান নাগই। এতা দিবসে বান্দা রাখিয়া লেরিক হুনতারা জিনিসহান নাগই। অন্নপ্রাশন, মরার ঘরে লেরিক দিয়া লেরিক হুনতারা জিনিসহান নাগই। যে ধর্মহানে বাস্তব জীবনে তোর কোনো কামেই না লাগিল, ও ধর্মহান পালন করিয়া মোরতা কোনো লাভ নেই। মি গীতাহান পাকরিয়া যদি বীর পুরুষগর দেখি টটরা নারুরি, অন্যায়র যদি প্রতিবাদ করে নারুরি, সমাজর দুর্দিনে যদি মুঙহানাত উবে নারুরি উতাইতে মোর গীতা পাঠ এহান সম্পূর্ণ পাপহান নাই। পাপীগ মি। কারণ মি গীতাহান পাকরিয়া গীতার মতে চলে নারুরি। অর্জুনরে মাতেরতাই কৃষ্ণই, মুঙে আই উবা। মি অন্নপ্রাশনে লেরিক হুনলু, কাপকর পালি, খেসুরি পালি, হাব্বিতা হুনলু, মুঙে উবানা নারুরি, ডর পাউরি। কারণ মোরাং পাপগ্রহ অই লাগাল পাসে। ঔহানলো যুগে যুগে রিয়েল গীতা পাঠক কতগ থানা লাগে, রিয়েল গীতার শ্রোতা কতগ থানা লাগে। অভিনয় করিয়া, আহির পানি বেলিয়া, শ্লোক কতহান দিয়া, ধর্ম প্রচার করিয়া আমি ধর্ম এহানরে নষ্ট করতাঙাই গিরিগিথানি। ধর্ম এহান বান্দারা খানার জিনিসহানও নাগই। ধর্ম এহান মানু মরলে লেরিক দিয়া কাদানি জিনিসহানও নাগই। ধর্ম এহান ন হি আচারহীনং পূর্ণন্তি বেদা। যেহান আচরণ করে নারর ঔহান তি ব্যাখ্যা না করিস। যেহান জীবনে তি নোয়ারর, ঔহান কোনোদিন আর কাউরে ব্যাখ্যা করাত নাযিস। ঔহান মিথ্যাহান। অতএব আজি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর তরফেত্ত আমি বারে বারে হেইচা করিয়ার স্বামী বিবেকানন্দ রিয়েল গীতা পাঠক। যদি ভারতবর্ষকে জানিতে হয় তাহলে বিবেকানন্দকে জানো। এ কথাহান রবি ঠাকুরে মাতিয়া গেছেগা। কারণ বিবেকানন্দ ভারতবর্ষরে গালিলে বক্সিং দিয়া জাহাজগত্ত বেলা দেসে উদাহরণ আমি পাসি। যে ধর্মহানে মোর জাতহানর প্রেমহান দিয়া নারল, যে ধর্মহানে মোরে কাপুরুষতাত্ত শেষা নারল, যে ধর্মহানে মোরে স্বার্থপরতাত্ত শেষা নারল, যে ধর্মহানে মোরে পর্দার ভিতরে থদিল, প্রকাশ্যর পথে নিয়া নারলগা, তাইলে সেই ধর্মহান অসতো মা সদ্গময়, তমসো মা জ্যোতির্গময় বুলিয়া যে উপনিষদে মাতেসে ঔহানতে কোনো কামে না লাগিল নাই। অসৎ পথেত্ত সৎ পথে যানা, অন্ধকারেত্ত আলোর পথে যানা। আলোর পথে কোনোদিন স্বার্থপর আগো গিয়া নারেগা, লুভিয়া আগো গিয়া নারেগা, পরশ্রীকাতর আগো গিয়া নারেগা, হিংসায়বদ্ধ আগো গিয়া নারেগা। এ পৃথিবীহান ঈশ্বরে সৃষ্টি করেসে পৃথিবীহান। আলোহান কিহানরে মাত্তারাতা? নিজর দন মাং করিয়া আরাক আগরে পাং করে পারানি। নিজর জীবনহান দান করিয়া আরাক আগরে পাং করে পারানি। নিজরাং আসে গুণ এহানি সমাজ সেবাত কাত করে দিয়া হারৌ পারানি। পানার কোনো খৌরাং না থনি। এ পানার খৌরাং এ না থনির কাই গীতাহান কৃষ্ণই হুনুয়াছেহান। ব্রজগোপীর লগে কৃষ্ণই রাসলীলা করেছেহান। এ পানার খৌরাং তাই রাসলীলা চানার অধিকার নেই। গীতা শ্রবণ করানির অধিকার। এ পৃথিবী এহানাত আমি পানার কা আহেসিগো না, দেনার কা আহেসিগো। আমারতা পানার অভাব নেই। প্রভু আমারে আহিগি দেছে, জুহান দেছে, দাঁত দেছে, দেহগ দেছে, ইমা বাবা দেছে, হাবিতা দেছে পৃথিবী। কিন্তু প্রভুর কা বুলিয়া আমি কিত্তাও দেনাল। এতা হাবি পানার পরেও যেগই পানার খৌরাং করে, তা সে তো হয় মূর্খগো, না হয় পাপীগো। অতএব দেনা হিকানি পারানির কাই চৈতন্য ভাগবত সংঘ, গীতা পাঠ, ভাগবত পাঠ, চৈতন্য চরিতামৃত পাঠ। এ পৃথিবীতে যেগো দেছে ঔ হাবির গজরগো। স্বামী বিবেকানন্দ তার ত্যাগ, বৈরাগ্য, সন্ন্যাস, উহানর বিনিময়ে যে ব্রহ্মজ্ঞানহান পেইল, উহান ভারতর সেবায় দান করিয়া গেল। মহাত্মাজিয়ে এ ভারতবর্ষর মাটি এহানাত্ত কিত্তাও না লওয়া, বিনিময়ে গুলিবিদ্ধ অইয়া এ ভারতর মাটিত নিজর প্রাণহান দান করে দিয়ে গেল। এ মহাত্মাজির ভারতবর্ষহান আমার ভারতবর্ষহান। এহান ভোগর ভারতবর্ষহান নাগই। ভারতবর্ষে ভুগি যেতা মানু উতার কোনো ইতিহাস নেই। ভারতবর্ষ এহান ত্যাগী মানুর ফামহান। যেতাই ত্যাগ করেসিতা ভারতর মাটিত অমর অইয়া গেসিগা। যেতাই ভোগ করেসিতা ভারতর মাটিত নির্মূল অইয়া গেসিগা। অতএব ত্যাগর শিক্ষাহান পানাহানেই আসল ঈশ্বরর পথে আটানিহান। অনেকগই মাত্তারা রাজনীতি করানি মানে নামসাপি দিয়া রাধে রাধে বুলিয়া কাপুরুষগর সাদানে ঘরর ভিতরে থাইয়া জীবন যাপন করানি। উহান কাপুরুষর জীবন। রাধে রাধে বুলিল ফাম উহানাত রাধে রাধে। হাব্বি জাগাতে রাধে রাধে না নাই। হ্যাঁ, রাধারানীর কৃপা হাব্বি জাগাত প্রয়োজন। কিন্তু যুদ্ধহানাত যেবাকা উবাইতাঙাইগা, ঔবাকা রাধারানীর কৃপা, প্রাণগোবিন্দের কৃপা, আমারাং থাইতইতা কুংহান, ঐশ্বর্য রস এহান রাধারানীর পানা মনিরি। উহানলো গীতা পাঠ করলে রাধারানী আইয়া স্বর্গত বহিরিগা তা নাই। বৃন্দাবনের মাধুর্য রসে যে মজেসে রাধা উগো, উগই ভগবান শ্রীকৃষ্ণর ঐশ্বর্য রস উহানও চানা মনেইরিগ। উহানলো যত্র গীতা বিচারঞ্চ পঠনং পাঠনং মোদতে তত্র ভগবান শ্রীকৃষ্ণ রাধয়া সহ। ঐশ্বর্য যেগরাং নেই, উগর মাধুর্য ফুটিয়া না উঠে। মাধুর্য রস এহান ঐশ্বর্য রসহানর গস্বানাত ভিত্তি করিয়া আসে। ভগবান শ্রীকৃষ্ণরাং যদি দ্বারকার ঐশ্বর্য, কুরুক্ষেত্রর ঐশ্বর্য, মথুরার ঐশ্বর্যতা না থাইল ইস্তে বৃন্দাবনের বাঁশি বাজাসে উহানর মাধুর্যতা ফুটিয়া না উঠে। রাজাগই ভিখারি করের উপেই ভিক্ষার মূল্য উহান থারতা, ভিখারিগই ভিক্ষা করের উপেই ভিক্ষার মূল্য না থার। উহানলো ঐশ্বর্য রস, মাধুর্য রস, দোহানি পরস্পর শ্রীবৃদ্ধি করের হান। বংশীধারী কৃষ্ণ, ইমা যশোদার কোলে ডাঙর অসে কৃষ্ণ ও ঐশ্বর্য এবং সমগ্র জগতের মালিক ওই যেবাকা ব্রজের পথে ভিক্ষা করের গোপীর আমার তা নয়ন জল আহে। ভিখারি আগই ভিক্ষা করলে নয়ন জল নাহে। ঔসাদে সমাজ আহান উবালা, মানু আগ উবালা। যেগরাং ঐশ্বর্য নেই, ঔ গিরক উগ কোনোদিনও মাধুর্য রসর অধিকারীগ নোয়ারে। ঔহানে আমার তা ঐশ্বর্যও লাগের, মাধুর্যও লাগের। অতএব সমস্ত ধার্মিক মানুর কর্তব্যহান আসিলতাই বিশ্বর বুকে একমাত্র পাথারকান্দি বুলতারা জাগা ঔহানাত জাতর অস্তিত্ব রক্ষার কা বুলিয়া আগই জাতীয় সমাজ টিকেট আহান আনে পারেসেগা কার্তিক সেনা সিংহ বুলিয়া আগই। না ত্রিপুরারতাই পারেসি, না মণিপুরে পারেসি, না আসামে কোনোগই পারেসি। ভোট মা আমি বারাদে দিলাং হাইহান। এবাকাও কিন্তু সমগ্র বিষ্ণুপ্রিয়া মণিপুরী আহিয়া তা পাথারকান্দিত কার্তিক সেনা গিরক জিংতইতা না না জিংতইতা। মি আচানক অইলু, এ ধার্মিক মানু এতা, যেতাই রাধা মাধব চান্দা লইতারা, রাধা মাধব বুলিয়া সমগ্র সমাজে, আমি সমাজ এহানর মানু, সমাজ এহানর রাধা মাধবগ, সমাজ এহান, সমাজ এহান বুলতারা। এ সংগঠন এগ যেসাদে বিশ্ব হিন্দু পরিষদ, ভারতীয় জনতা পার্টিরে জিঙুয়ানির কা বুলিয়া ঝাঁপিয়া পড়ে। উসাদে রাধা মাধবও আমার মানু I ticket পাসেগরে জিঙুয়ানির কা ঝাঁপিয়া পড়ানি থকসিল বুলিয়া নিংকরুরি। কারণ রাধা মাধবগ বিষ্ণুপ্রিয়া মণিপুরীগ নাই। টিকেটহান পাসেগ বিষ্ণুপ্রিয়া মণিপুরীগ। মহাসভা, বিষ্ণুপ্রিয়া মণিপুরী মহাসভা, বিষ্ণুপ্রিয়া মণিপুরী নাঙহান লাগেসে, বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভা নাঙহান লাগেসে মাইতে। হয় তুমি নাঙ ঔহানি কাপিয়া বেলি, রাধা মাধবে আত্য সংকল্প আহান করো, বিষ্ণুপ্রিয়া মণিপুরীরাংতো আমি চান্দা না লইতাঙাই, বিষ্ণুপ্রিয়া মণিপুরীর প্রচার না করতাঙাই, বিষ্ণুপ্রিয়া এগ রাধা মাধব এগ একেবারে রাধারানীর মাধবগ। উসাদে সিদ্ধান্ত আহান নিলেগাতে ইয়া করে, কিন্তু জাত আহানর অস্তিত্ব রক্ষার প্রশ্নে বিষ্ণুপ্রিয়া মণিপুরীরাই রাধা মাধবের সদস্য, সেই কারণে কার্তিক সেনাও রাধা মাধবর সদস্য, কার্তিক সেনার মালকও রাধা মাধবর সদস্য, কার্তিক সেনার ববাকও রাধা মাধবর সদস্য। কিন্তু রাধা মাধবর অনেক জ্ঞানী গুণী মানুয়ে বিরোধিতা করলা ঔহান আমি দেখলাং প্রকাশ্য সভায়। মহাসভার অনেক মানুয়ে বিরোধিতা করতারাহান আমি দেখিয়ার প্রকাশ্য সভায় নির্লজ্জভাবে। নির্লজ্জ। যেতা বিষ্ণুপ্রিয়া নাঙহানর লগে মহাসভাহান জড়িত আসে হানতে। এমিতে ভোটেতে বিষ্ণুপ্রিয়া মণিপুরী আগ্গ হেওয়া তারাই 10গতে নাও আসি না। আগ্গ বিষ্ণুপ্রিয়া মণিপুরীগ আসে হানতে। তি বিষ্ণুপ্রিয়া মণিপুরী মহাসভা নাঙ ঔহান কিয়া ইউজ কররাই? করিয়া থাইলেতে বিষ্ণুপ্রিয়া মণিপুরী আগ্গ আসে সমর্থন করানি থকসিল। এবং যেতাই ঔহানর বিরোধিতা করতারা উতারে মহাসভাত্ত নিকালা দেনা থক, রাধা মাধবত্ত নিকালা দেনা থক বুলিয়া আমি নিংকরিয়ার। আসলে আমি রাধা মাধবরে চান্দা দিয়ার এহান পাপ করিয়ার। এ সমাজর জাতীয় সংগঠন বুলিয়া আমি বিশ্বাস করিয়া চলিয়ার এহানি পাপ করিয়ার। কারণ এতা বিপদর দিনে নেয়তারা, সুখেও নেয়তারা। যেগ বিপদর দিনে নেয়র, উগ কুরুক্ষেত্র যুদ্ধে অর্জুনে কৃষ্ণরে ডাহেসিল, আহেসেতা নাই। সেই কৃষ্ণ রাধারে যদি বজিয়া থারাই, রাধা মাধব ওয়ালা, মহাসভা ওয়ালা, কৃষ্ণ কি অর্জুনর বিপদর দিনে নাহিল? বন্ধুত্ব ধর্ম পালন না করল? জাত আহান সমগ্র পৃথিবীত্ত বিমুক্ত ইয়া যানার খেলতাম এহানাত, ডুকডুকি আসি এহানাত গিরক আগর ব্যক্তিগত অনেক দোষ থাইতে পারে, অনেক সমালোচনার জিনিস থাইতে পারে, কিন্তু জাতীয় টিকেট আহান, যেহান স্বাধীনতার পরে আজি 100 বছর লালিয়া, 47 ইংরেজির পরে যেহান চা বাগানে পেইতারা টিকেট উহান আমার মানু আনিয়া আহিল। উগ কুঙ্গ? মহাসভার মানুগ, রাধা মাধবর মানুগ, সাহিত্য সভার মানুগ, সমাজর মানু। আজিও গিরক উগ নেই, আমি বিচারিয়া না পেয়ার, কুরাং গেলগা। আজি বাবুন পুণ্ডরীকাক্ষ এইগাগুলি আমি হমা দিয়ার, আমার সমাজ এহান ব্রহ্ম সম্প্রদায় সমাজ। এ পুণ্ডরীকাক্ষ এইগা বাবুন এগরে আমি ইয়া করিয়ার, আমি বাবুনগ ছাড়া না চলিয়ার, এই বাবুন শৌ দুগরে বারিয়া রকত বেলিয়া হসপিটালে বেলতে ধর্মীয় সংগঠন রাধা মাধবর কোনো প্রতিক্রিয়া নেই, জাতীয় সংগঠন মহাসভার কোনো প্রতিক্রিয়া নেই, সমাজসেবীর কোনো প্রতিক্রিয়া নেই। আমার বাবুনাগর গোসানাত দমকাহান দিলেও আমি অপরাধ মনে করিয়ার। এ বামুন শহরে রকত বেলিয়া বারানির পিছনে আমার মানু শৌ আগ দুগো জড়িত আছে। সামাজিকভাবেও তো আমি বিচার আহানর কা বুলে আগবাড়ে পারি। আজি যে গিরকগরে মুঙহানাত দিয়া সমাজহানে ডাঙর অইতাঙাই বুলিয়ার ও আমার আতে নেই। কুরাং থাইলগা, কিসাদে থাইলগা, সমাজর মানুয়ে এহানর গোসানাত কোনো প্রতিক্রিয়াহান এবাকা পেয়াও প্রকাশ করতে আমি না দেই। আমার সমাজপ্রেম এহান কতিহান ডাটসেহান আমি অনুমান করে আছি। এ গিরকগো যেদিন এমএলএগো আছিল দিন উহান যেতাই যেতাই এ গিরকগরাংত সাহায্য পাছিলা, উতা আজি কুরাং আহিতা। এ গিরকগই জাত এহানর কা বুলিয়া বিএমডিসিগো হংকরে দেছিল কার্তিক সেনা সিংহ গিরকে। অনেক মালঠেপ হংকরে দেছে, অনেক মন্দির হংকরে দেছে, অনেক অটো হংকরে দেছে, অনেক বেনিফিট পাছে। এবং মহাসভারে মান্যতা দিয়া মহাসভার মানুতারে লই গিরকে বিএমডিসিগো হংকরে দেছে। না, নিজে নিজে এবাকার এমএলএগই কৃষ্ণেন্দু পালে যেসাদে তার মানু ধরে ধরে হংকরেছিল উসাদে কার্তিক সেনাই না করেছে। সামাজিক মানুগো, সামাজিক দায়বদ্ধতালো হাব্বি পরগনার মানুরে মুখ পাতে দিয়া, হাব্বিরে প্রতিনিধিত্ব করিয়া গিরকগই মহাসভা এহানরে মোর সমাজর হাবির মেরুদণ্ডগো বুলিয়া আজি মনোরঞ্জন ওঝার মতো মানু আগরে, বীরেশ কাকার মতো মানু আগরে, ভীমসেন কাকার মতো মানু আগরে, আমার বনবীর কাকাগাছির মতো মানুরে ল তা বিএমডিসি হংকরে দিয়া সমাজর কাম করিয়া গেলগা। আজি গিরকগো আমারাং নেই। আমার সমাজে কি গোপন বৈঠক আহান করিয়াও বলা দুঃখ প্রকাশ আহান করলেতে কিতা পুলিশে ধরিয়া নিতাইগা থা? সামাজিক সংগঠনে অমাটিক নীরব ভূমিকা পালন করানি এহান, বামুন আকতারে বারিয়া, রকত বেলিয়া, সহানুভূতি আহান দেওয়ানির মতো মানসিকতা আমারাং নেই। এতারে কিসাদে ধার্মিক বুলতাঙাইতা, এসারে কিসাদে সমাজপ্রেমী বুলতাঙাইতা, এতারে কিসাদে সামাজিক দায়বদ্ধ মানু বুলি আমি নিংকরতাঙাইতা। কালি 4 তারিখে আমারতা গণনাহান আরম্ভ অইতই। মহা টেনশনে আমি আছি। আমার গিরকগো যেগরে আমি মূর্তিগো পাল করেছি, গিরকও আমারাং নেই। আমার সামাজিক দায়বদ্ধতালো আমি আকখুরুম প্রশাসনর লগেও আমার জাতীয় সংগঠনে প্রতিক্রিয়াহান আমারতা হংকরানি থকছিল। আমার সামাজিক উসাদে চেতনাহান আমি নৌ দেহিয়ার। কিহানর গজে ভিত্তি করিয়া আমি সমাজে আর বাইতাঙাই? যেতা অক, মিও সামাজিক মানু আগো হানতে মহাসভারে সমালোচনা করলে মোরে সমালোচনা মি করবি। মি কোনোদিন বঙ্গ সাহিত্য সম্মেলনর সমালোচনা না করতৌ, কারণ তানুর লগে মোর কোনো সম্পর্কই নেই হানতে। গরর মানু আগই গরর মানু আগরে সমালোচনা করেরতা অধিকার আহান আছে। আর আমার সমাজে বারো কিহান, মহাসভার সমালোচনা করলে মাইতেগো মহাসভা বিরোধী। দেখলাইতা মহাসভার বিরুদ্ধে করলেও হান, রাধা মাধবর বিরুদ্ধে করলেও হান। এসাদে মানসিকতালো সমালোচনা করলেই যে ও জাতিদ্রোহীগো, সংগঠনদ্রোহীগো, এসাদে মানসিকতাতা দয়া বেলেগ। আজি হুনার জুনাক আহান সাতকরানিকা বুলিয়া প্রতাপগড়বাসীয়ে দিনে রাতে না ঘুমজিয়া মহাপ্রচেষ্টা করিয়া গেলা। ব্যক্তি কার্তিক সেনা নাগই। কার্তিক সেনা ব্যক্তি আগো নাগই, সমাজর জুনাক আহান, পূর্ণিমার জুনাকহান এবাকাতে। গতিকে আমি তেরাই আহিতা, আমি জুনাক নাগই। জুনাকহান একমাত্র কার্তিক। তুমি যত মহাসভা করো, যত সাহিত্য সভা করো, কিন্তু জুনাকহান কার্তিক। কার্তিকরে বাদ দিয়া আধারে থাইতারাই। আধার করানি, কার্তিকর লগে থাইলে জুনাকহান পালইতই, নাইলে আধার অইতাঙাই। মহাসভা কৃষ্ণেন্দু পাল বা মিনিস্টারর লগে ফটো তুলানি, উহানর মাধ্যমে জাত আহানর ডেভেলপ না অর। অধিবেশন আহান করলে মিনিস্টার আহানে পারলে নিজরে বিরাট ডাঙর আ মনে করানি, উসাদে সমাজ আহান না অর। সমাজ আহান পালনির একমাত্র পথগ প্রবেদিয়া বেটা দেহেতা কার্তিক সেনা গিরক। কার্তিক সেনা গিরক তার কা বুলিয়া, হাব্বিয়ানে, ডরপেয়ারাই যদি না নুকুলরাই ঠিক আছে। প্রভুরাং ফুল কাত করে দিক, পত্রং পুষ্পং ফলং তৈয়ং, ফল কাত করে দিক। এবাকাতে আমার আসল রাধা মাধব ইলতাই কার্তিক সেনা এমএলএগো না। আসল মহাসভাহান ইলতাই কার্তিক সেনা এমএলএগো না। এহানেই একমাত্র সমাজর এবাকা চিন্তার বিষয়, আর অন্য কোনো বিষয় নেই। কিয়া কা বুললে, কার্তিক সেনা যদি জরম নাইলইস, জাতীয় স্তরে টিকিট এহান না দিলইস, চিরজীবন বিষ্ণুপ্রিয়া মণিপুরীয়ে দালালি করিয়া এবং শ্রেষ্ঠ দালালগো বুলিয়া ফটো আহান তুলে পারানি মানে মানব জীবনর উদ্দেশ্যহান বুলিয়া জনম এহান কাটিয়া যিতাগা। এবাকা কার্তিক সেনা এমএলএগো অইতই হানতে আমিও বালা বুক ফুলিয়া উবাইয়া কথাহান মাতে পারতাঙাইতা। কিয়া? আমার কার্তিক সেনারে আমি জিঙুয়াছি। আমার জিঙুয়ানি এহান দালালি এহান নাগই, কার্তিক সেনার কা বুলিয়া যেতা কাম করলা উতা দালাল নাগই। উতা স্বেচ্ছাসেবী, জাতহান বানা পেইলা উতাই স্বেচ্ছাসেবী, নিজেত্ত জান প্রাণ দিয়া কাম করিয়া গেলাগাতা। না কোনো স্বার্থ আছে, না কোনো লোভ আছে, কিত্তাও নেই। এবং এহান ঈশ্বর বুলতারাও। যেগরে আমি নিংকরিয়া গীতা পাঠ করিয়ার, ভাগবত পাঠ করিয়ার, রাস করিয়ার, আরতি করিয়ার, ও গিরকগরাঙও আমি হমাইতেগা শান্তিতে হমাদে পারতাঙাই। হে প্রভু, আমি কমসে কম কার্তিক সেনারেলো দালালি না করলাং, কার্তিক সেনারেলো আমি অহংকার না করলাং, আমি ত্যাগ স্বীকার করলাং, হাবিতা করলাং। কিন্তু মানব দেহ ধারণ করিয়া জাত আহানর, বিষ্ণুপ্রিয়া মণিপুরীর মতো জাত আহানর মৌলিক অধিকার নাপাসি জাত আহানর বিরোধিতা যদি কোনোগই করিয়া থাইতারা, এ জনমে উদ্ধার নেই, পরজনমেতে উদ্ধার নেই। কারণ প্রভু বুলতারা উগই বিচার করের। আজি কত অত্যাচার আমি সহ্য করিয়া যিয়ারগা, গিরিগিথানি। আমার বিচার না করে দিবা। লেরিক দেরগই রাজনীতিত আটের। হ্যাঁ, অনেক সমালোচনা আমি হুনলাং। হুক্কা হুক্কাং শুনতাই বিরাট সমালোচনা, দমক খেইলাং। হা, পূর্বজন্মে পাপ খানি করেছি আরো সৌ দমক খেইলাং হাইয়া। কিন্তু কর্মহান যেহান করেছি উহান। দীর্ঘদিন গীতা পাঠ করেছু আরো কার্তিক সেনার পক্ষে আটে পারে। ত্যাগ স্বীকার করিয়া। গিরিগিথানি, এমতাবস্থায় আমি হাব্বিরে বারো মাতিয়ার হান সচেতন অইক, প্রভুরাং ভিক্ষা মাগিক, আমারতাও হুনার দিন আহান মুঙেদে আহে। কার্তিক সেনা যদি এমএলএগো অর, এমএলএগো অনার অঙ্কহান প্রায় আমারাং লেপুয়া হদাসে। এমারি কার্তিক সেনা স্বয়ং জগন্নাথ প্রভু উদয় অসেগাগো কার্তিক সেনারে এমএলএগো করানিকা। স্বয়ং রাধারানীরেলো শ্রীকৃষ্ণ উদয় অসেগাগো কার্তিক সেনার। এপিত ইস্যু দুহান, মতাতে ইস্যু দুহান। আহান ইলতাই রথহানাত কৃষ্ণেন্দু পালর ফটো জীবনকার নাকানা, জগন্নাথ রথহানাত এবং রথযাত্রাত কৃষ্ণেন্দু পাল নাহানি। এ জগন্নাথ প্রভু তি এহান কৃপা করে দে। 2 নম্বর, রাসলীলা মঞ্চগত রাজনৈতিক লেকচার না দানি। দুহানি স্বর্গস্থানাত মি কার্তিক সেনার পক্ষে প্রভুরাং মাগেসুহান। এবং ধন্য আমার প্রতাপগড়বাসী, সমগ্র মণিপুরী সমাজ সমালোচনা খানি করলাং হাইহান, কিন্তু সমাজর একতা বুলতারা উহান আমি দেখলাং। হত্যমে সময় সমাজপ্রেম উহানরে ধরিয়া থনা তারা কোনো। যাই হোক, অতি পরিশ্রমর পরে আজি সমাজর বরিষ্ঠ সংখ্যক জনতা কার্তিক সেনার পক্ষে উবাইলা পাথারকান্দি। যেহানে আমারে ইঙ্গিত দিলতা, আগামী 4 তারিখে কার্তিক সেনা সমাজর কৃপালো এবং অন্যান্য কমিউনিটি যেতা আসি তার কৃপালো এমএলএ অইয়া আইতই। সমাজর বুকহান, বুকগত। কার্তিক সেনা এমএলএ অনাহান, অন্যান্য মানু এমএলএ অনা অহানে আকহান নাগই গিরিগিথানি। আমি কার্তিক সেনা এমএলএ অনা অহানাত্ত আরাকৌ গজে চিন্তা করেছি। আজি তিপ্রা মথা ত্রিপুরা রাজ্যে উবাইলা। তিপ্রা মথা ফিলসফিহান বঞ্চিত লাঞ্ছিত জাতি আহান। তানু আজি তানুর লামানাত তানু সিএম অনা নুয়ারতারা। তানুর জাগাহানাত তানু নিজের পায়ে উবানা নুয়ারতারা। আজি তানু, তানুর দেশহানাত, তানুর স্টেটগত তানু মাইনরিটি। তানুর জ্বালাহান কতি ডাঙর জ্বালাহান খানিক উপলব্ধি করিয়া চিকতা। তিপ্রা মথা যে গঠন অসে তার ফিলসফিহান কত ডাঙর ফিলসফিহান, উহান রাজনৈতিক ঊর্ধ্বেহান। বিজেপি কংগ্রেসর ঊর্ধ্বে রাজনীতিহান থার উহান কার্তিক সেনা উবাসে। কার্তিক সেনা বিজেপি কংগ্রেসর রাজনীতিত উবাসে না। কার্তিক সেনা উবা হেতা তার গজস্তর উহান। বাঙালি জাতি, মুসলমান জাতি, হিন্দুস্তানি জাতি উবাইতারা উতা বিজেপি কংগ্রেসে উবাইতারা উতা, কারণ তানু জাতীয় সমস্যা নেই। তানু বিভিন্ন জাগাত্ত এমএলএ অইতারা, মিনিস্টার অইতারা, সমস্ত ভারতবর্ষে তানু প্রতিনিধিত্ব করতারা সমাজ আহানে। বারো আজি কার্তিক সেনার মতো মানু আগর সমাজ আহানে ভোটে উবানাহানে আকহান বুললেতে রাজনীতি সম্বন্ধে জ্ঞান নেই বুলিয়া মনে করতারা। আজি হাগ্রামাই যে রাজনীতিহান খেলার, উহানরে যদি বিজেপি রাজনীতিহান বুলিয়ার, উহানরে যদি কংগ্রেসি রাজনীতিহান বুলিয়ার, উহানর এতে রাজনীতি সম্বন্ধে টোটালি জ্ঞান নেই আর নাই। হাগ্রামা বিজেপি কংগ্রেসর ঊর্ধ্বে গিয়া তার বড় জাতিরে প্রতিষ্ঠা করানিকা বুলিয়া তার রাজনীতি করের। উহানলো হাগ্রামার যে স্থান উহান বড় জাতির হাবির গজে। তারে তি বেলিয়াও বেলা নুয়ারতি, যেসাদে কার্তিক সেনা ভোটে উবাসেহান, বিজেপি কংগ্রেসর ঊর্ধ্বে গিয়া মানুয়ে ভোট দিলা। দেনা থক উহান দিলা, প্রভুয়ে কৃপা করল। এবাকাও মাতিয়ারহান কার্তিক সেনা বিজেপিগো নাগই, কার্তিক সেনা কংগ্রেসগো নাগই, কার্তিক সেনা সিপিএমগো নাগই। আজি তিপ্রা মথা মাথা ছাড়া দিয়া উবাইলা। তানুর জাতি উহান এবাকা আমি ত্রিপুরা আগরতলার সিএম অনার চিন্তা করানি অকরলা। আজি গৌরব গগৈ যে রাজনীতিহান করের, গৌরব গগৈ, লুরিনজ্যোতি গগৈ, অখিল গগৈ গাছিয়ে যে সংগ্রামহান করতারা উহান বিজেপি কংগ্রেসর সংগ্রামহান নাগই। আজি আপার আসামে নেতৃত্বহান একেবারে লমনির পথে। অসমীয়া জাতি গরগৈ, যেতা আহোম জাতি আসি, আরাকৌ জাতিগোষ্ঠী যেতা আসি, আজি তানু বহিরাগত যেতা উচ্চবর্ণর মানু যেতা আসি, উতারাং আজি আসামগো শরণাপন্ন অনার জারগাহান। উহানাত্ত রক্ষা করানিকা বুলিয়া খিলঞ্জিয়া ভূমিপুত্র মানু এতারে আসামর নেতৃত্বে আনিয়া আসামর ভিতরে যে সাম্প্রদায়িক চিত্র আগর মাধ্যমে যে অসমীয়ার ভূমিপুত্র খিলঞ্জিয়ার অধিকার সুরক্ষার পথে যে বাধাহান অইয়া উবাসে, এহানাত্ত কিসাদে অসমীয়া ভূমিপুত্র খিলঞ্জিয়ারে প্রতিষ্ঠা করানিকায় অখিল গগৈ গাছি, লুরিনজ্যোতি গগৈ, গৌরব গগৈ গাছি সংগ্রামে এহানাত লামেসি। এহান বিরাট ডাঙর সংগ্রাম আহান। বিজেপি কংগ্রেসে যেতা মাথা ভরিয়া থসি, মাথা বিকি করিয়া থসি, তানু আমার কথাতা বুঝে নুয়ারতাই। বিজেপি কংগ্রেস বা স্কিম পানা, কন্ট্রাক্টারি করানি, দালালি করানি বা রাজনীতি করা মুড বেসিয়া থানা, উতারকা ভোটাভুটি 5 বছর পরে নঅর। উসাদে লইতে সিপিএমর দেশ উহান সিপিএম অইয়া থাইলাইস, কংগ্রেসর উহান কংগ্রেস অইয়া থাইলাইস, কিয়াতে নেতৃত্ব পরিবর্তন অর। আসামর মাটিতে মারি সুজা অঙ্কহান কংগ্রেসর সরকারগো অইতই উহান একদম সুজা অঙ্কহান। 43হান সিট আপার আসামে, যেহানাত গত 2021 নির্বাচনে ম্যাক্সিমাম বিজেপিত্ত আইলা এমারি। সিএম ক্যান্ডিডেটগো আপার আসামরগো গৌরব গগৈ। তার পিছনে আজি এলায়েন্স যেতা বিরোধী পার্টিতা ঐক্যবদ্ধ অসি। বরাক উপত্যকার সবকা সাথ সবকা বিকাশ ফর্মুলা উহান একমাত্র গৌরব গগৈয়ে মেনটেন করলো আর নাই। যেতা বিজেপি করতারা উতাই আমার কথাতা বুঝে নুয়ারতাই। নারী জাতিরে যদি অমাটেক বিজেপিয়ে সবকা সাথ সবকা বিকাশ বুল্লাইস্তে, বরাক উপত্যকার 13হান সিটর মাঝেতে কোনো বেয়াপা আগরে টিকিট নাতলা নাই বিজেপি। উহান কি সবকে সাথ সবকা বিকাশে পড়েরতা? কংগ্রেসের গৌরব গগৈ তীক্ষ্ণ নেতৃত্বহানে সরকার আইতই। কিয়াকা বুল্লে বরাক উপত্যকার সবকা সাথ সবকা বিকাশ টিকিট দিলতা কংগ্রেসে কারে? সুরুচি রায়, অ্যাডভোকেট আগরে। রামকৃষ্ণনগর কনস্টিটুয়েন্সি। আরাক ডাঙর শক্তিশালী স্টেপহান গৌরব গগৈয়ে নিলগা যেহান ভারতের ইতিহাসে, আসামের রাজনৈতিক ইতিহাসে, যেহান একমাত্র গোপীনাথ বরদলৈয়ে স্বাধীনতার পরে নেসিলগা স্টেপহান কুংহান, নন্দকিশোররে টিকিট দিয়া 50র দশকে এমএলএ করিয়া নেসিলগা গোপীনাথ বরদলৈ। গোপীনাথ বরদলৈর পরে 2026 ইংরেজিতে আজি কার্তিক সেনা গিরকরে টিকিটহান দিয়া গোপীনাথ বরদলৈ স্বাধীনতার প্রথম মুখ্যমন্ত্রীগর যে স্টেপ উহান নিলগা। হুদা এহান বুলিয়া নাগই, ঐরাবত সিংহরে যেসাদে টিকিট দিয়া গোপীনাথ বরদলৈয়ে অ্যাসেম্বলি এগত সবকা সাথ সবকা বিকাশ যে ফর্মুলা নেসিলগা উহান ডক্টর শান্তি সিংহ গিরকরে লক্ষ্মীপুর কনস্টিটুয়েন্সির মেইতেই সমাজেত্ত টিকিট দিল এবং বিষ্ণুপ্রিয়া সমাজেত্ত, মণিপুরী সমাজেত্ত কার্তিক সেনারে টিকিট দিল। এহানাই সবকা সাথ সবকা বিকাশ আর নাই। ব্লাইন্ড যেতা অন্ধ বিজেপির মানু, বেয়াপারে টিকিট নাতলা, বেয়াপার সম্মান না থইলা বরাক ভ্যালিত বিজেপি। 15হান সিটেত্ত 13হান করে দিয়া বরাক উপত্যকারে আরাকউ অপমান করলা। উহান বাদে এক ভাষাগোষ্ঠীরে টিকিট দিলাতা করিমগঞ্জে। করিমগঞ্জে এক ভাষাগোষ্ঠীর মানুরে টিকিট দেসি। না হিন্দুস্তানিরে টিকিট দিলা। গাঙগোলকেই ধর্মনগর বদরপুরে যেতা গাঙগোলকেই দুগো টিকিট দিলা, উতাও বাংলাভাষী। এবং রামকৃষ্ণনগর পাথারকান্দি যে টিকিট দিলা, দ্বিগিও বাংলাভাষী। কইতে হিন্দুস্তানি মানু আগরে টিকিট নাও দিলা নাই। বিকল্প হিসাবে কার্তিক সেনারে টিকিট দিলা। যদি কার্তিক সেনারে টিকিট দিলা, এহান ঐতিহাসিক পদক্ষেপ আহান। Absolute minority community আহানরে টিকিট দিলা বুলিয়া আজি মণিলাল গোয়ালা আসি হারৌ অসি। বৃহত্তর হিন্দুস্তানি মানুয়ে এহান বুঝে পারলা যে আসামর রাজনীতিত হাবিত্ত প্রতারিত অইলাতা হিন্দুস্তানি মানু করিমগঞ্জ জেলায়। যেপেইত দুগো এমএলএ পেয়া আকসাটে গিয়া পালাগা, কৃপানাথ নালাই মণিলাল গোয়ালাই গেসিলাগা। ও জাগাত হিন্দুস্তানিরে টিকিট নাতলা। বিজেপিত্ত নাতলা। যেহানর ফলস্বরূপ ইলেকশনর রেজাল্টহানাত উহানর এফেক্ট অইতই গিরি। হিন্দুস্তানি বেইবুনি, বাহিরা চিত্র যেগো দেইহারুগই, গোপন চিত্রগই আগ্য নাগই। এ সুবর্ণ সুযোগ এহানাত আমার কার্তিক সেনা গিরক যদি হেরফের নার, নিশ্চয়ই আমারতা দৃষ্টিহান আমি থসি এবং গিরক জিংতই, বিধায়ক অইতই, আমার সমাজর দায়িত্ব গমাহি বাড়তই। কারণ আমারতা পার্লামেন্টে যানা লাগের, এমপি আগ অনা লাগের। আমার ডেভেলপমেন্ট কাউন্সিল এগরে অটোনোমাস কাউন্সিল করানি লাগের। ওইহান কাম আহেতা। কার্তিক সেনা এমএলএগ না, কৃষ্ণেন্দু পাল এমএলএগ অইলে ডেভেলপমেন্ট কাউন্সিলগো ডেভেলপমেন্ট কাউন্সিল অইয়া থাইতই, পয়সা খানো না পিতাঙাই, ইলেকশনের সময় চেয়ারম্যানগ অই বিজেপির ওয়ার্ক করতই। উহান নাই। কিন্তু কার্তিক সেনা এমএলএগ অইলে ডেভেলপমেন্ট কাউন্সিল এগরে অটোনোমাস কাউন্সিলেদে নেনার কা উঠিয়া পড়িয়া লাগতই। অটোনোমাস কাউন্সিল অইলে ও সংবিধানর ভিতরে হমিতই। এগতে ক্যাবিনেট ডিসিশন আহানর গসানাত ফাইন্যান্সিয়াল এইড আহান পেইতারাতা ডেভেলপমেন্ট কাউন্সিলে। অটোনোমাস কাউন্সিল আইলে তার এক্সিকিউটিভ থাইতাই এবং সরকারি নিয়ম নীতির ভিতরে স্বায়ত্ত শাসন আহানর ভিতরে আইতই, আমার গভর্নমেন্ট আহ পেইতাঙাইয়া। কার্তিক সেনা এমএলএগ অইলে আমি গভর্নমেন্ট আহ পেইতাঙাইয়া। অটোনমাস কাউন্সিলগো পেইতাঙাইয়া। কার্তিক সেনা এমএলএ অইলে আমি এমপি টিকিট দাবি করানির মতো ক্ষমতা পেইতাঙাইয়া। কারণ হাইলাকান্দি, দুর্লভছড়া, পাথারকান্দি পপুলেশন এহানর প্রতি যেবাকা কংগ্রেস হাইকমান্ডর বিশ্বাসহান আইতই, উবাকা এত বছর রিজার্ভেশনহান থানার কারণে এমপি টিকিট আমি উবা নারলাং। রিজার্ভেশনহান যেহেতু করিমগঞ্জ উঠিল মাহিতে, শিলচর রিজার্ভেশনে গেলগা মাহিতে, আমি এবাকা করিমগঞ্জবাসী আমি এমপিগো অনার চেষ্টাহান করে পারি। আর এহানি কার্তিক সেনার মনর আকাঙ্ক্ষা। এসাদে আকাঙ্ক্ষালো আমি কাম করিয়া গেলাঙ্গা। এ ব্যাপারে কোনো আলাপ আহান নিকরানির সুযোগ না পানির কারণে আজি হাব্বির চরণে ভক্তি কাত করিয়া হুদা আকখান মাগে দিক, কুঙ্গার আমাতা হাব্বি ঠিক আছে। কিন্তু হরের্নাম, হরের্নাম, হরের্নামৈব কেবলম। এহানতে আমাতা থনা লাগতই নাই কুংহান। যাহাতে থাই দিনে আমি কার্তিক সেনার নিঙে ভক্তি আহান করে দিক। প্রভুরাং ভক্তি মাগিক, যেন তার দোষী দাসী থায়া থাইলে। মূকং করোতি বাচালং পঙ্গুং লঙ্ঘয়তে গিরিম, যৎকৃপা তমহং বন্দে পরমানন্দ মাধব। পরমানন্দ মাধব বুলতারা ওই লেঙ্গারা করে হিমালয়গো লাল করে পারের, মাথান নেই করে লো ভাগবত ব্যাখ্যা করা পারের। এর আমি বিশ্বাস করি, আর ঈশ্বরের প্রতি আমার বিশ্বাস আছে। যেহেতু আমার বিপক্ষ ওরাং ব্রহ্মশাপ আছে এবং বাবু নরকত পরসে বিষয়হান এবং জগন্নাথ প্রভুরে রথহানাত ফটকা করতারা বিষয়ে আর রাজে তাতা বিষয়ে প্রভু কৃপাহান আমারাং হবাই আছে। অতএব আমি শুভ একাদশীর দিনে 27 তারিখে কার্তিক সেনার নিঙে গীতা পাঠ সৎ সাধু সংঘ আহানর আয়োজন করেছি। নিয়ামপাড়া ডাঙর কনাইলেও হুকাং করে করতাঙাই, যেহেতু গিরক আমার লগে যোগাযোগ নেই হান। হাব্বির সহযোগিতায় হাব্বির পাংলাকে আমি কৃষ্ণনাম আহান, গীতা পাঠ, কৃষ্ণনাম কীর্তন আহানর ব্যবস্থা আহান আমি করিয়ার। কিয়া বুললে, ঈশ্বর বুলতারা ওরাং বিশ্বাস থাইলে, ঈশ্বর কৃপা থাইলে আমি হাব্বি জয় করে পারবো। তো গিরিগিথানি অনেক দুঃখ পেয়া আহান দুহান কথা মাতিয়া থাইল। ওহান মোরে মি মাতলু হান, কারণ সমাজ এহানাত্ত মি আলাদা না হই নাই। সমাজর বিষয়ে কথা আহান টটরানি মানে মি নিজে জড়িত ইয়া ওহান কঠোরা হইয়া। তাই বুলিয়া হাব্বি মানু নাগই, যেতাই যেতাই আপ্রাণ পরিশ্রম করতারা, এবাকাও পরিশ্রম করতারা, হাবির চরণে কোটি কোটি ভক্তি কাত করুন। হাবিহানে হবায়া থাইক, দিনান নিয়ামপারা বিতাই, পূর্ণিমার জুনাকহানর সাদানে কার্তিক সেনা গিরক জিঙিয়া আইতই হাবিরাং। এবং যেহেতু তা আগে এমএলএ আছিল, তুই কনাক আছিল হানতে, ওবাকা সমাজ এহানরে চিনতেও তার তা সময় লাগেছিল। এবাকাতে গিরক 50র গজে আছেগো, সমাজ সম্বন্ধে তার জ্ঞান প্রচুর আছে, হবা শক্তি সম্বন্ধে জ্ঞান প্রচুর আছে, এবং তারাং হাবিত্ত ডাঙর গুণহান ইলতাই তারাং সরলতাহান আছে, তারাং আপনত্বহান আছে, সমাজপ্রেমহান আছে। যেহানি লাগের উহানি গিরকরাং আছে, বাকি তো আমারতা না লাগে। আমারতা মানু আগরাংত পানা লাগেরতা সরলতা, 2 নম্বরে সমাজপ্রেম, 3 নম্বরে দুহিনে দুঃখে উবা পারানি এবং সমাজ এহানরে গজে কাকরানির খৌরাঙ এহান থ পারানি। এতা হাবি গুণ গিরকরাং আছে হানতে নিশ্চয় ঈশ্বর বুলতারা ওই তারে কৃপা করতে। হাবিয়ানে প্রভুর নিঙে ভক্তি কাত করি এবং হাবির শ্রীচরণে কোটি কোটি ভক্তি কাত করিয়া বিদায় নেউরিগা। রাধে রাধে। বুধবাসরে শ্রী শ্রী চৈতন্য ভাগবত পাঠহান অইতই। হরে কৃষ্ণ।